গাইস, পাহাড় দেখিয়া দেখিয়া যে ব্রাশ করার একটা মজা, এটা একটা আলাদা মজা। আর এদিকে দেখো বরফ, ওই দেখো। Come on, come on, কই, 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 কই? ও হো হো, guys, just check it out. আর ও দেখো গাড়ি যার হোয়াইট কালারর একটা, ও দেখো। So what's up, what is this? Welcome to my YouTube channel, Surajdeep Vlogs. So guys, hope you all are absolutely fine. So good morning from Anini. As you can see, view from our চাংঘর। হাই দোস্ত। হাই দোস্ত। হাই দোস্ত, আমরা অন্য খালি লাইক সাফার করছি। আজকে ভালো দাঁড়ে দাঁড়ে হয়ে রওনা দিয়েছি লাগবো এই থেকে। ভাই, অ্যাকচুয়ালি কি অইছে, আমরা আজকে থাকবার প্ল্যান আছিল, সো আনফর্চুনেটলি এখান থেকে যেতে গিয়া লাগবো, কারণ বন্ধুরার কিছু প্রবলেম অর। সো সব একলগে গেলে ভালা লাগবো, কেউরে কেউ ফালাইয়া গেলে গিয়া ভালা লাগতো না, বুঝছো তো? সো নাইলে তো আমি দেখাইলাম তোমরারে এই জায়গাটা। এখন আমি সকালে যা পারি আমি তোমরারে দেখাইতে ট্রাই করমু, ওকে? সো এটা আসলে আমি তোমরারে আমরার রুম থেকে ফ্রন্ট ভিউটা দেখাইলাম, এই যে এটা, আর রিয়ার ভিউটা দেখাই এখন। This is the side view from our room. Wow, একটা ড্রিম আসলো চাংঘরো থাকমু আর ঘুমাইমু। সো আজকে পুরা অইলো। আর আমরা ঘুমাইছিলাম গিলা ও তোলা, ও ভাই দেখো, ও জনগণ। ওই যে তান সুনাম দেখলাম। তাই হলো উত্তম ঘর হলো বেগনাবাড়ি। যদি কেউ মানে কোনো সময় অসুবিধা হয় রাত্রিবেলা বেগনাবাড়ি গেলে, তাহলে ফোন করে দিও। ডেসক্রিপশন দিলে। আর গাইস, এখান থেকে ঘর চেক করো না, মুখও ধুইছি না, ঘুম থেকে জাস্ট উঠছি, উঠে এই যে চোখের মধ্যে ডুব সব কিছু লাগাইলে। চেক করো একবার ঘরগুলা, এই যে দেখো ঘর, আর এই যে দেখো আমরার অ্যাকচুয়ালি মেইন হোটেলটা আমি এখন তোমরারে ট্রাই করমু দেখাইতে, কারণ কালকে রাত্রে আমি তোমরারে ভালা করি দেখাইতে পারছি না, ঠিক আছে? আমরা বাইকগুলো তো ও পার্ক করা আছে কালকে, ওই যে যে যেলা পারছে আইয়া থুইছে আর থুইয়া রেস্ট করাত লই গেছে, বুঝছো তো? আর আমরার হোটেলটা অইলো গিয়া এইটা, ওকে? দেখো, স্বপ্ন আসলো মানে ওরকম জায়গাত আজকে পূর্ণ অই গেল। আর বুঝা গেছে কিনা তা খাওয়া যায় না, বুঝছো তো? কেতলা ঠান্ডা। আর আমি এখন উপরে কয়টা লাগাইছি, বুঝছো? জ্যাকেট, এটা একটা লাগাইছি, তার ভিতরে আর একটা হুডি লাগাইছি, তার ভিতরে আর একটা আছে। আর এদিকে কালকে আমরা একটা জিনিস দেখছিলাম পাহাড়ের মধ্যে, ওই যে দেখো, ওই যে দেখো, এটা হয় আগুন। আর কালকে রাত্রে কি হয়েছিল, কালকে রাত্রে যখন আসলাম, আমরা ভাবছিলাম কোনো হোটেলের লাইট উইট জ্বলের আর কি, কোনো হোটেলের মধ্যে। আর এখানে আমি একটা দেখলেছি সুন্দর মিরর, বুঝছো তো? আর আমার আউটফিট দেখো, দাঁড়াও। গাইস, ভাবছিলাম এখানে আমি বহুত কিছু মানে ভিডিও বানাইম, বাট আমার ও স্বপ্নটা থাকি গেল আর কি। दुनिया जाए भाड़ में, हम चले पहाड़ में, বুঝছো তো? तेरे संग हो। আর তো হইল গিয়া আমরার চাংঘর, বুঝছি। আর হয় যে সামনে বরফ। গাইস, অ্যাকচুয়ালি আমরা বরফ দেখবার লাগি গেছিলাম, বরফ তো আমরার এখানে দেখা হইলো না, যদিও আমরা রাস্তাত পাইছি, যদিও এখানে আমরার বরফ দেখা হইছে না। এখান থেকে আমি তুমি আমায় জুম করে দেখাবার চেষ্টা করো। ওই যে সামনে পাহাড়ও বরফ দেখা যায়। এখানে অত ঠান্ডা, বরফের জায়গা কিরকম ঠান্ডা হইব? রাত্রে মাইনাস ডিগ্রি সেলসিয়াসও টেম্পারেচার যায় গিয়া। আর আরেকটা কথা, এখানে নেটওয়ার্ক পায় না, একমাত্র বিএসএনএল আর এয়ারটেল পায়। যার জিও আছে বা অন্য সিম আছে, ফালাই দিও, বাক্স হয়ে যায়। আমার মোবাইলগুলো বাক্স হয়ে গেছে। ও দেখো বরফ, এই যে এটা হলো কি বরফ, এটা হলো কি বরফ গাইস। এখন আমি চলো ব্রাশ ব্রাশ করলে ফ্রেশ হয়ে যাই, তারপরে আবার তোমরারে একটু সিনারিগুলো দেখাতে চেষ্টা করবো। বাকি ভাবছিলাম আরো দুইটা মতন ব্লগ আমি বানাইমু ইয়ার আনুয়ালি, বাট আনফর্চুনেটলি বানাইতে পারতাম না। So sorry. Guys, পাহাড় দেখতে দেখতে যে ব্রাশ করার একটা মজা, এটা একটা আলাদা মজা। তোমরা আও, আইয়া এক্সপ্লোর করো। আর সকালে উঠে ব্রাশ করো পাহাড় দেখতে দেখতে। So, yup, everybody, bike warm up completed. এখন আস্তে করে এখান থেকে বারাইমু, গিয়া ব্রেকফাস্ট করমু, একটু site scene check করমু, আর তারপরে আস্তে করে এখান থেকে বারাই দিমু, কারণ এখানো আরনির মধ্যে 9:30 মানে কিতা করে ব্লক করে দেয় রাস্তা। সো 9:30-র পর আমরা এখান থেকে বারাইতে পারতাম না। সো 9:30-র আগে আমরা এখান থেকে বারাইতে থাকবো, ওকে? আরেকটা জিনিস দেখাই তোমরারে, দরজা ইয়ে করবা, দরজা ইয়েটা দেখো, যেটা আমরা এখানো নাই, স্প্রিং তো আছে সবখানো। এদিকে একটা জিনিস এই লাগাইলাম, এই যে কেউ খুলতে লাগতো না। এই তো, এই দরজাটা যেটা লাগাইল আছে, চেক করছো? এই বাঁশটার মধ্যে মানে রশি বাইন্ধা এখান থেকে কানেক্ট করে রাখি দিছে, যাতে ওদিক দিয়ে খুললে জাস্ট ডাইরেক্ট লাগতো আর বন্ধ হইতো না, ওরকম সিস্টেম মানে, বুঝছো তো? ইয়েগুলা ভালা লাগে কিন্তু অ্যাকচুয়ালি। আর এখানে দেখার জায়গা তো বহুত কিছু আছে, বাট কিতা করতাম আর কিতা হইছে। ওই যে সামনে দেখো বরফ আরো দেখা যার, হ্যাঁ দেখো। এই যে এখানে আছে বরফ। জয় শ্রীরাম। चेक कर रहा है तो। तो भैया, आप आपका होम स्टे के बारे में थोड़ा कुछ बता दिया हम लोगों का व्यूअर्स को। मेरा होम स्टे का नाम है मेरिंगो होम स्टे अनिनी। तो जब आप लोग काइंडली विजिट करने से चेगू विजिट कीजिए, तो वहाँ से अराउंड आपको ब्रूनी पार करने के बाद वहाँ से आपको जामो वाटरफॉल है, पोमो वाटरफॉल है, लेकिन आपको वहाँ से अराउंड 1 या 2 दिन चल के जाना पड़ेगा। तो वहाँ में और बहुत ट्रैकिंग करके क्या भाई? ट्रैकिंग करके साइट सीन बहुत सुंदर है। तो आपको अगर सेवन लेक भी घूमना है, तो आप लोग को ये ग्रुप में घूमना पड़ेगा। जैसे कि अराउंड आपको सेवन लेक घूमने के लिए आपको उसमें अराउंड 10 या 12 लेक्स मिलेगा आपको देखने के लिए। अच्छा, अच्छा, अच्छा। तो उसमें बहुत व्यू पॉइंट, बहुत सुंदर सुंदर लेक्स भी बहुत सुंदर सुंदर मिलेगा आप लोगों को ना, बस वही है। तो अराउंड आप लोग को 2 टू 3 डेज तो बैठना ही पड़ेगा। बैठना पड़ेगा ना? चलिए, सही है भैया, मिलेंगे फिर। Thank you very much. So let's go. Guys, এখন আমরা এখান থেকে যাইতে বারাইছি। এখন এই হোম ওনারর লগে মাতা হইলো, কইলা যে এখানে আইলে মিনিমাম তোমরা যদি পুরা আনিনিটা যদি ঘুরতে চাও, তাইলে 4 দিন ধরো, 4 দিন এখানে থাকতে লাগবো। 4 দিন থেকে এখানে ফুল এক্সপ্লোর করতে পারবা। বাকি আপনার হোটেলটা চেক করো একবার। বাকি গাইস, এগুলা রুম আমরারে কালকে দিছিল, থাকবার লাগি। তোমরা আইয়া আরামসে এখানে থাকতে পারবায়। ওকে, ঘুরবার জায়গা বহুত আছে, বাট আমরা ঘুরছি না। মুখো লাগাইছি অল্প অয়েল, মানে মুখটা অল্প সকাল সকাল জলের ফিল অর, মানে খালি গোটা দিন বাইক চালাইছি। Yep, ladies and gentlemen, boys and girls, we are finally ready to move from here to our home. Let's go. এখন যাইমু, ফার্স্ট আমরা ব্রেকফাস্ট করমু, ব্রেকফাস্ট করমু, করিয়া গিয়া এখানে একটু এক্সপ্লোর করমু, দিনগুলা আমি তোমরারে দেখাইতে চেষ্টা করমু। তারপরে এখান থেকে বারাই যাইমু আর সিধা আমরা ঘর অভিমুখে, ঠিক আছে? এখানেও কিছু এক্সপ্লোর করতে পারলাম না, তাহলে খুব বেশি বেশি দুঃখ মনের মধ্যে। Guys, just check it out, the beauty. এই যে দেখো আনিনি, আনিনি, বেবি, হাবিবি। তো আমরা ফালে ব্লগ করবো এখন, তোমরা দেখো ভিডিও যাতে ভাইরাল হইতো, হ্যাঁ? চলো, চলো, এখন দেখো তোমরা আনিনি। সো গাইস, এখন আমরা আইছলাম এখানে রেস্টুরেন্টো, রেস্টুরেন্টো খাইতাম নায় ভাবলাম, আমরা পার্সেল করে লইলিমু, পার্সেল করে লইয়া গিয়া রাস্তাত খাইমু, কারণ এখানে রাস্তা বন্ধ হয়ে যাবো, কনস্ট্রাকশনের কাজ চালু আছে মানে ওটার লাগি। সো এখান থেকে দেখো তোমরা, আনিনি লেখা আছে এত সুন্দর করে একটা পাহাড়ের মধ্যে, আর এদিকে দেখো একদম ফুল বরফ, ওয়াও। সো কথাটা হইছে, পাহাড় দূর থেকে দেখতে খালি সুন্দর, সামনে আইয়া দেখো তার মজাটা তোমরা বুঝবায়। তখন আমরা এখান থেকে প্যাকিং করাইমু খানা, খানা প্যাকিং করে রাস্তা লইয়া যাইমু, কনস্ট্রাকশনের কাজ চালু আছে, পরে হাইওয়ে এখানে আনিনি ঢুকবার আগে, আনিনি টাউন পারাইয়া এখানে ব্লক একটা আছে, বন্ধ করে দিব। তো এটা যদি বন্ধ করে দিই, তা আমরা আজকে এখানে থাকতে লাগবো। আমরা ভাবছিলাম প্যাকিং করে লই যাই, বাট না, রেস্টুরেন্টে ঢুকছি, ঢুকিয়া খাইলাম। রুটি অর্ডার করছি। কালকের খানিটাও একদম মানে অত একটা হেভি আছিল না। হেভি মানে কিতা, একদম যা তা খানি, মানে কিতা কইতাম। এদিকে কস্ট হইলো কি 200, আর খালি ডাইল আর আলু ভাজা, বুঝছো তো? আলু কিন্তু মানে ভালা করে সিদ্ধ হইছে না, আর ভাত এখন পুড়ি নিচ্ছে, কিতা কইতাম তোমরারে। ও চলছিল আমরার খানি। এদিকে আমরার চা আইছে, ওই যে আমরার ফাল। চা, গুড মর্নিং কইতে একবার। গুড মর্নিং, চাটা খাইলাম, 20 টাকা কাপ, তেরা তো। অ্যাকচুয়ালি গাইস, এখানে সব কিছু আগুন, বুঝছো? কিছু করার নাই। গ্রুপের মধ্যে মানে খাওয়ার মজাটাই আলাদা। এইদিকে আয়ন, এইদিকে আমরা শিবাদা, ফাল, আমি, এইদিকে প্রীতম ভাই, এইদিকে শঙ্কু ভাই, এইদিকে হইলো গিয়া আমরা অরূপ ভাই, আর হো, হাই গাইস। রুটি, রুটি। হ্যাঁ, আমরা পেট পূজন করে দিলাম। না, গোটা রাস্তা পুরো বুকা যেত। ওই, তো ওইদিকে আমরা আছে দীপ আর উত্তম। বাকি সব বড়িয়া হ্যায়। পুরা ক্যামেরাটা খর, খর। পুরা মানষে যে কয় যে, "আপ তো নেই খায়া হোগা", ইউটিউবে কয় কিনা না, পুরা দেখছি ভিডিও। খো, আর খো, আপ তো নেই খায়া হোগা, ক্যা খায়া, নেই খায়া হোগা? হাম তো খাই রহা। বালবা তো আছে। তুই জানিস না, লাস্ট টাইম আমি এ শালা, সব ভিডিওত মানে কিছু না কিছু এন্ডিং এটাই তার। তুই মানুষটা কিন্তু ভালা নায় রে। খালি গালি দেস তুই, ভালা নায়। মানুষটা বহুত ভালা, খালি গালি দে। এ, মানুষটা এমনে ভালা, মন তার খুব খোলা, কিন্তু এর লিগেও গালিটা বাড়ায় তার মুখ থেকে, মনটা খোলা বলি। হই গেছে আমরার খানি। বিলিং হই গেছে, আমরা এখান থেকে যাবো। আর এখান থেকে ভাই, আগে থেকে সিনারিটা চেক করো না একবার। ও হো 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 হো, ইয়ে দেখো, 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 কিতা দেখরায়? This is the ice, man. Ice. আরেকটা চা খাই দিয়া। ওই যে না চা খাই আমরা। তো আরেকটা ফ্রিজ। এখানে মানুষ, এখানে ফ্রিজও কোনো কাজে নাই। গরম দিনেও। এখন ঠান্ডা থাকে। ভাইয়া, হাই বল। হাই বল ভাইয়া। আপনার নাম কি? आपका? राम पुकार सिंह। आप लोग कहाँ से हैं? कितना दिन हुआ है? छपरा जिला से क्या? एक महीना हो गया। एक महीना है सिर्फ? यूट्यूब पे प्रमोशन करते रहे। তো তারা আইছইন বিহার থেকে। বাকি সব বড়িয়া। এটা হইল রেস্টুরেন্ট, বহুত ভালা রেস্টুরেন্ট, সাফা। সো ইয়াপ গাইস, আইয়া পাইছি এখন এখানো। আর আমরা যেরকম ভিডিওর মধ্যে দেখছিলাম, just like Switzerland. এই সিনটা চেক করো না একবার গাইস, কি দারুণ লাগের, বাপরে, অসাধারণ। বাহ বাহ বাহ, জাস্ট লাইক, না না, ব্যাগও আছে। সুইজারল্যান্ড, আর সুইজারল্যান্ডের ফিলটা আমরা লইলাম। আর এদিকে দেখো বরফ, ওই দেখো। Come on, come on! কই, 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 কই? ও হো হো! Guys, just check it out. View দেখো কেলা। ওইটা তো ভিউ পয়েন্ট না, ওই যে ওইটা। এটা আমি দেখছিলাম না, বাট দেখো, ইয়া মালিক, দেখো। ওই যে গাড়িগুলো যার দেখো না। জলগুলা একদম। কই ছাগল? কই গাড়ি? আর গাইস, রাস্তা দেখো, ও হো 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 হো, ওই দেখো, এটা আমরা ওই, ওই। সো গাইস, আমরা এখন ও রাস্তা দিকে যাইবো, আবার তল দিকে অইয়া। তোমরার কিলা লাগের কও? মস্ত একদম, ফাটাফাটি। তামাম লাগের, তামাম। আর আমরা রেন কিচ্ছু মাতুন না, কিলা লাগের? মজা, মজা, মজা। ঠান্ডা। হ্যাঁ? শঙ্কু ভাই? হ্যাঁ, একদম মজা। মজা, মজা। তো গাইস, এখানে আমরা অল্প ফটো শটো ক্লিক করমু, তারপরে আস্তে করে বারাই যামু গিয়া। আর আমরা ওই যেখান গাড়ি যার, দেখাও, দেখাও, দেখাও। আর ও দেখো, গাড়ি যার, হোয়াইট কালারের একটা, ও দেখো। 0.5 মারছো তো? 0.5, 0.5-ও চলতে আছে গাড়ি। আমার গ্লোভস একটা পড়ি গেছে অবশ্য। আমার যে একটা গ্লোভস পড়ি গেছে, যা ঠান্ডা কি করমু, অখন একটা গ্লোভস আছে, একটা গ্লোভস তো লাগাইতে লাগবো, আর একটা বিনা হাতে রাখতে লাগবো, আর করবায় কিতা? ওই যে দেখো কিলা ভাঙ্গের, মানে ওই যে ও ফকলেন লাগাইয়া ভাঙ্গের আর বোম মারের। একটু পরে রাস্তাটা তোমার বন্ধ করি দিব। এই যে দেখো ভাঙ্গের। তোমার রাস্তাটা বানাইতে আছে। একটু পরে রাস্তাটা বন্ধ করি দিব। কালকে আমরা ও রাস্তা যে রাত্রে কিছু গো পাইছি না যে তল দিকে ওলা আছে। তলে মানে এটা নদী হয়, নদী, নদী। বুঝছো গাইস, আমরা বহুত আস্তে আস্তে আইছি অ্যাকচুয়ালি, কারণ কালকে রাত্রে আমরা গমও পাইছি না কোন দিকে কিতা আছে, মানে কিতা কইতাম আর কিনার দিকে একবার চাইলে মানে যখন, অখন বাইকও আছি কোনো অত একটা ভয় লাগে না, যখন বাইকও থুয়ে একলা বই থাকি মানে চিন্তাটা খুব মানে খারাপ প্রকারের আয়, মানে কিতা কইতাম তোমরারে। মানে বাম্পার ভয় লাগে এগুলো দেখে আর। মানে বহুত ডর লাগে আর কি। রাত্রে তো আমরা কিছু গমই পাইছি না। সাইডের রাস্তা। বহুত ডর লাগে। এই যে দেখো, এই যে দেখো, কুয়ার তলে নদী। প্রধান তো এগুলো নদী পার হয়ে যেতে লাগবো। ওই যে দেখো নদী, কেনে তলে খালি নদী, আর কত তল দেখো তুমি, তুমি পাবো কিরকম লাগবো ওইটা। ওই বানার যে লেগে বন্ধ করে রাখে এগুলা, একটু পরে মানে এগুলা বন্ধ করে দেবো। আমরার পার্টি তিন চারজন তারা গাড়ি থাকি গেছে, এখন তারা ফটো মারাত ব্যস্ত। যদি তারা বাই চান্স হয় না, তারা একটা লগে থাকতে লাগবো, আবার ব্যাক ঘুরে যেতে পারবো যদি তারা ঘুরবার হয়। ওই দেখো আমরার পার্টি গেছে, ওই আর ব্রিজ দ্বারা তো ওলা ব্রিজ মানে এক 40-50টা আছে হিসাব ছাড়া। নাই নাকি? তোর 20টা মান আছে, 40-50টা নাই। 20টা মান আছে কইছে। আমরা তো অত গম পাই না। মানে পার হইছি তো রাতে, ভর্তি পার হইছি। এটা গম পাই না, হিসাব করছি না, না। এটা তখন দুইটা পার হয়ে আইছি। আমরা রকছিলাম। ये ब्लॉक है ना? हाँ, ठीक है, thank you. Guys, on থেকে বন্ধ হয়ে যায় গেট। ও, গাইস, রাখো। গাইস, এখান থেকে গেট বন্ধ হয়ে যায়, অল্প পরে গেট বন্ধ করে দিব এখানে। এর লাগি আমরা এখন পার হয়ে গেছি। এই যে দেখো, এই জায়গাটা থেকে গেট বন্ধ হয়ে যাবে। আর 1টার সময় খুলবো। রাস্তা বন্ধ আছে, হ্যাঁ। এই যে নদী এখানে, এই যে নদী এটা। এই যে দেখো, রাস্তা বনের, রাস্তাটা বন্ধ করা, এটা বোম মারিয়া মারিয়া মানে রাত্রে, সকাল 9টার সময় বোম, 9টা, 9:30টায় বোম মারিয়া ভাঙে নি? বোম মারিয়া ভাঙে, হ্যাঁ। কইলো না নি, বোম মারিয়া ভাঙে যে। হ্যাঁ। হ্যাঁ, এটা বোম মারিয়াও ভাঙতে লাগবে। বোম মারিয়া মারিয়া মানে রাস্তাটা ভাঙ্গা বানার। পড়ি গেছিল, ওই যে আমার পার্টনার ওদিকে আছে। ও, টুপি আলা ভাই আমার লই আইছো। লই আইছো, আমার দুইটা হাত মোজা কোন গিয়া হইছে, যা ঠান্ডা লাগছে, কি কইবা এখন? ওরে না, ঠান্ডার সীমা নাই। সীমা নাই, আমার মামলা বলে সীমা পার। গাইস, যাচ্ছে কেন? পানি এনে মজা হইব, কিতা কইবা আর। ওরে এখানে বরফের মতো ঠান্ডা, এনে গা ধুইতে যায় আর। পানি অত ঠান্ডা, অত ঠান্ডা। দুইটা লেপ লইলে অইন্য কাম আইতো নায়, বুঝছো নি? অত ঠান্ডা। ডাবল দাও, ডাবল দাও, ডাবল দাও। সরির ভাই, আমরা দামাইলি জানি না। অত ঠান্ডার মাঝে তুমি এই কোকা কোলাটা কিলা খাইতে পারো, পেপসিটা? মুখ দি খাইরা তাইন। মুখ দিয়া খাইরা। মুখ গলা বেদনা করে না? গলা? মানে ডিঙ্গি, ডিঙ্গি বেদনা করে না? এটা কিতা? অ্যাকচুয়ালি গাইস, আমার গলা বেদনা গেছে কালকে ঠান্ডা জল খাইয়া, বুঝছো তো? Are feeling very excited to see। এই দেখো। গরমে গরম কাটে, আর এই ঠান্ডা দিনে ঠান্ডা খাওয়া। মাই গো মাই, মাই গো মাই, কইছো তুমি। Hey guys, welcome to back my YouTube channel, সিলটির ফুয়া। ফুল ফুলিছে বসন্ত, তুমি জন্ম নি বহাগর প্ৰতিটো বহাগতে। মৰম যাচো তোমাৰ অন্তৰত। চাব পাইছে, ইমান ধুনীয়া এটা পৰিৱেশ আমাৰ। ভাইটি, তুমি দেখাই দিয়াচোন এইপিনে। ইমান ধুনীয়া এটা পৰিৱেশ চাওক। এইবিলাক জেগাত আহিলে মানুহৰ মানে কিমান এটা এক্সপিৰিয়েঞ্চ হয়। মানে, আমি বুজাব নোৱাৰিম আপোনাক। মানে, ঠিক আছে। We have no word to say. না, এইটো মই দেখাই আছো এটা বস্তু। What is the beautiful this is? এইটো, এক ছেকেণ্ড। মানে, মোৰ ইংলিছত মানে জানো ভালকে, মাতৃভাষা যিহেতু মানে বেংগলী আছামিজ, ঠিক আছে? আমি ইংলিছৰ মানুহ নহয়। তুমি আপোনালোকে এই মাটিটো চাইছা, এই মাটিটো চাইছা, ইয়াৰ পৰা আধা বিঘা মাটি মোৰ দেউতাই লৈ থৈছে মানে। ইয়াৰ পৰা? অ, ইয়াত ধান খেতি কৰিম আমি। So, ladies and gentlemen, boys and girls, এই জাগাটা পাইছি, কোন জাগা এটা জানি না, বাট দেখতে এখান থেকে বহুত বিউটিফুল লাগে। As you can see the view. Oh, nice. দাদাকে ঘরটা কাহা বারো? ঘরটা কাহা? ঘর? হ্যাঁ? আসামে আছে। আসাম কাহা বলছে? কয়লামারি। কয়লামারি। সো, দাদারে লগ পাই গেলাম আমরা আসামর। তান ঘর অইলো গি কয়লামারি। সো, এখানে আমরা এক দুইটা ফটো ক্লিক করমু। আর বাকি এখানোর বিউটিটা তো তোমরা দেখছোই। আর ওই যে দেখো না, নদী একটা আইছে, ও নদীরে চাইর পাক খালি ঘুরতে আছি আমরা কোন সময় থেকে। এই নদীটাই খালি আমরা রাউন্ড মারলাম, নদীর round, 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 round. পাহাড় কয়েকটা যে ঘুরছি, ভগবান জানে, ওই দেখো, খালি পাহাড়। ওই যে আমরা ফাল। বিরাট মজা লাগে দেখতে। ওই, ওই। পানি একদম নীলা নীলা। নীলা নীলা পানি, হ্যাঁ। পানি একদম নীলা নীলা। বাকি কান উন বন্ধ অই থাকছে একেবারে একদম ঘ আওয়াজ শুনতে শুনতে, মানে কেউ কিছু আস্তে আস্তে কইলে আওয়াজটা শুনে ফিরম না, ওরকম অই গেছে অবস্থা। তো চলো, এখানে এক দুইটা ফটো ক্লিক করি, তারপর এখান থেকে আবার রওনা দিই। গোপ্রো খুলে রাখি দিছি, কারণটা অইছে গিয়া, কইতাম নাই, বাট তো, তা হইও কি এমন জায়গাত আইছি, ব্যাটারি নাই। এমন জায়গাত আইছি যে, মানে, ব্যাটারি শেষ অই গেছে। আর এমন জায়গাত আইছি, শালা মোবাইলটাও বাক্স অই গেছে, বুঝছো? জিও নেটওয়ার্ক পাই না এখানে, এয়ারটেল নেটওয়ার্ক পাই যদিও, ঘরো রই গেছে আমার সিম আর মোবাইল বাক্স, ব্যাগ ভরা রাখিছে। খালি ভিডিও বানাইতে কাম অর। ঘর থেকে 100% চার্জ দিয়া আনছিলাম, 70% অখনো আছে, মানে মোবাইল ডাব্বা। हम लोग अभी निकल रहा है। আমরা এখন বারাই গেছি এখান থেকে এখন আর রোহিং তোমার 182 কিলোমিটার আছে ওখান থেকে আরো, দেখছো তো? So, ladies and gentlemen, boys and girls, আমরা আইয়া কোন জায়গাত রকছি জানি না, এখানে ওয়াটারফল দেখছি, এখানে রকছি। আর বন্ধুরা তারা রকছিল এখানে ইয়ের মধ্যে। আমরা কইছি, "তোমরা আও, আমরা একটু আস্তে আস্তে আগ বাড়ি।" সো, একবার সিনটা চেক করো গাইস। ওই যে আমরা ফালে এখানে ফেস ওয়াশ করে মুখটা জ্বলের, আমিও এখানে ফেস ওয়াশ করবো ভাবলাম। তো আমরা বন্ধুরা আউক, আর এখানে দুইটা বাইকার রকছিল আর কি। আর এখান থেকে সিনটা দেখো না একবার, ও হো হো, অরুণাচল প্রদেশ, অরুণাচল প্রদেশে আর north east, north east, বুঝছো তো? গা ধুইবার কথা ভুলতে পারো, গা ধুইবার কথা ভুলতে পারো, মুখো লাগানি যার না পানি, অত ঠান্ডা। অ্যাকচুয়ালি গাইস, এখানে কি হইছে, বন্ধুরা রকছে নদীর মাঝে, কইছে তারা গা ধুইব, বুঝছো, মানে স্নান করব। আর এটা যে ঠান্ডা জল, এই ঠান্ডা জলের মাঝে গা ধুইলে তো মানে কিতা হইতে পারে, অবস্থা খারাপ অই যাব, মুখও কাটি যায় একদম, মানে কিতা হইতে, বেতলা ঠান্ডা, বেতলা ঠান্ডা। আর ওই যে আমার ডার্লিং, আমার ডার্লিং অতখান দূর আনছে আমারে, হ্যাটস অফ তারে। তো চলো, এখন আমিও ফেস ওয়াশ করমু, তারপরে আরামসে ফ্রেশ ফ্রেশ অই এখান থেকে বারাই যাবো। আর ব্লগ করতাম না, আর মোবাইলের ব্যাটারিও কম, পাওয়ার ব্যাংক একটা আমার লগর, মানে বন্ধুর একটা পাওয়ার ব্যাংক আমার কাছে আছে, তার পাওয়ার ব্যাংক দিয়ে আমি চার্জ দিলাম অত সময়, বুঝছো তো? পাওয়ার ব্যাংকটাও মানে এখন ডাউন অই গেছে। তো এখানে একটা দুইটা ফটো ক্লিক করমু, ফেসটা ওয়াশ করমু, তারপরে এখান থেকে বারাই যাবো। বুম। দেখো গাইস, আমরার দন খাই ফেস ওয়াশ কররা, কেমন ঠান্ডা? কইতে পারো? ঠান্ডা কেমন? এরা কইছইন গা ধইতা, ধইতে পারবা নি? হ্যাঁ? আস্তে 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 করি। যা ঠান্ডা পানি, কইরা গা ধইতা, গা ধোয়ার কথা তো আর। ফেসটা একদম দাগ দাগ করে জ্বলের গিয়া, বুঝছো তো? আর ইটা লাগানির পরে তো আর কইয়া লাভ নাই। অলিভ অয়েল আছলো, অলিভ অয়েল লাগানির পরে একটু বেটার ফিল করলাম। তো এখন ফেস ওয়াশটা করি, ওকে? ওকে, করো, বাই। তো গাইস, একদম ঘরর মতো পাহাড়, ঘরর চালর মতো, ঘরর চালর মতো। দেখি দেখি যা, বহুত সময় পরে আবার ভালা লাগছে। আমরা অখন আইয়া পাইছি ইথুন ব্রিজ। আবার, আর দেখো ইখান থাকি। আর দেখো ইখানো গাড়ি রখাই রখাই পাস দিতে লাগে। এদিকে যদি গাড়ি আয়, তাইলে এদিকে দূরই গাড়ি রখাইয়া পাস দিতে লাগে, বুঝছো? আর আমরা ফালে খালি কই, "চলো, চলো।" বাড়িত তো চললাম, চলো। চলো। গাইস, অখন আমরা এরকম একটা লোকেশনো দাঁড়াইছি, যেটা দেখলে একদম তোমরা হাক্কা বাক্কা লাগি যেতে পারো, বুঝছো তো? চলো দেখো, এই দেখো কোন দিকে উঠে আইছি আমরা। এই দেখো রাস্তা, ওদিক দিয়ে উঠে আইছি। আর ওই দেখো, এই দেখো, জাস্ট চেক। দেখছো? ও দেখো, টাওয়ার দেখা যায়। আর ওই যে জয়, হে খালি কয়, "চল না রে, চল না রে, চল না রে, চল না রে।" ওই বো, যা খাতরা ইতা দেখিয়া, দেখি বহুত দেখছি, আর দেখতাম না, এখন যাইতাম বাড়িত। আর ভালা লাগে না বলে। আর ভালা লাগে না, চল। So, ladies and gentlemen, boys and girls, আমরা আইয়া পাই গেছি এখন মায়োদিয়া। আমরার আগে আছে একটা বাইক, পিছন দিকে আছে তিনটা বাইক, তারা আর আমরা আস্তে আস্তে আই গেছি। আর এখানো সিন একটু, as you can see, ওই যে দেখো, যারা যারা আইছইন মানে রাইডার্সরা, তারা এখানো তারার স্টিকারগুলা এখানো চিপকাই গেছইন, দেখছো? বাকি একবার সিনটা চেক করো, সিনারিটা। একটুকু বরফ নাই, একটুকু বরফ নাই। ভাবছিলাম আমরা এবার বরফ ইয়ে করমু, বরফর ফিলটা লইমু, বাট এবার লইতে পারছি না, যদিও কিচ্ছু নাই। লাস্ট ইয়ার আমরা লইছিলাম, নেক্সট আবার কোন দিন লইমু নে। সো আজকে লাগি অতটুকু। আর ভালা লাগের না, মানে মোবাইলর ব্যাটারিও নাই, বাইক চালাইতে চালাইতে অবস্থা খারাপ। দেখো আমরা জয়র চকুক লাল। লাল গেছে। সো ওকে, ঠিক আছে, bye bye. Bye bye, bye bye. আজকে লাগিয়া। আজকে লাগিয়া বাই বাই। চলো।